ᱟᱥᱟᱢ ᱠᱚ ᱫᱚᱨᱥᱚᱠ ᱠᱚ, ᱛᱮᱦᱮᱧ ᱟᱨ ᱢᱤᱫ ᱜᱩᱨᱩᱛᱛᱚᱯᱩᱨᱱᱚ ᱠᱷᱚᱵᱚᱨᱤᱧ ᱧᱮᱞ ᱦᱚᱪᱚᱭᱮᱫ ᱯᱮ ᱠᱟᱱᱟ᱾ ᱠᱷᱚᱵᱚᱨ ᱫᱚ ᱠᱟᱱᱟ, ᱛᱮᱦᱮᱧ ᱪᱤᱨᱟᱝ ᱡᱮᱞᱟ ᱥᱟᱱᱛᱤᱯᱩᱨ ᱵᱟᱡᱟᱨ ᱠᱚᱢᱤᱴᱤ ᱚᱯᱷᱤᱥ ᱨᱮ ᱛᱮᱦᱮᱧ ᱢᱤᱫ ᱞᱚᱴᱟᱨᱤ ᱠᱷᱮᱞᱟ ᱦᱩᱭᱮᱱᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱱᱚᱣᱟ ᱞᱚᱴᱟᱨᱤ ᱠᱷᱮᱞᱟ ᱠᱮᱫᱟ ᱠᱚ, ᱢᱮᱱᱠᱷᱟᱱ ᱚᱠᱚᱭ ᱠᱚᱠᱚ ᱧᱟᱢ ᱟᱠᱟᱫ ᱯᱨᱟᱭᱤᱡᱽ, ᱩᱱᱠᱩ ᱢᱤᱫ ᱦᱟᱯᱛᱟ ᱵᱷᱤᱛᱨᱤ ᱨᱮ ᱡᱮᱢᱚᱱ ᱚᱠᱚᱭ ᱠᱚ ᱯᱷᱟᱥᱟᱣ ᱟᱠᱟᱱ ᱛᱟᱠᱚ ᱞᱚᱴᱟᱨᱤ ᱱᱟᱢᱵᱟᱨ, ᱩᱱᱠᱩ ᱫᱚᱠᱚ ᱤᱫᱤ ᱛᱟᱠᱚᱣᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱚᱠᱛᱚ ᱨᱮ ᱠᱚᱢᱤᱴᱤ ᱚᱠᱟᱴᱟᱜ ᱪᱩᱲᱟᱱᱛᱚ ᱥᱤᱫᱽᱫᱷᱟᱱᱛᱚ, ᱱᱚᱣᱟ ᱠᱚ ᱢᱮᱱ ᱠᱟᱫᱟ ᱡᱮᱢᱚᱱ ᱢᱤᱫ ᱦᱟᱯᱛᱟ ᱵᱷᱤᱛᱨᱤ ᱨᱮ ᱱᱩᱠᱩᱣᱟᱜ ᱚᱠᱟᱴᱟᱜ ᱞᱚᱴᱟᱨᱤ ᱱᱟᱢᱵᱟᱨ ᱯᱷᱟᱥᱟᱣ ᱟᱠᱟᱱ ᱛᱟᱠᱚ ᱡᱮᱢᱚᱱ ᱠᱚ ᱤᱫᱤ ᱛᱟᱠᱚᱣᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱟᱥᱟᱢ ᱠᱚ ᱫᱚᱨᱥᱚᱠ ᱠᱚ ᱧᱮᱞᱟ ᱛᱤᱱᱟᱹᱜ ᱫᱚ ᱱᱚᱰᱮ ᱥᱟᱱᱛᱤᱯᱩᱨ ᱵᱟᱡᱟᱨ ᱠᱚᱢᱤᱴᱤ ᱨᱮ, ᱠᱚᱢᱤᱴᱤ ᱨᱮᱱ ᱚᱠᱟᱴᱟᱜ ᱠᱚ ᱰᱤᱠᱞᱟᱨ ᱟᱠᱟᱫ ᱟᱨ ᱚᱠᱟᱴᱟᱜ ᱫᱮᱵᱤ ᱯᱩᱡᱟᱹ ᱠᱷᱚᱱ ᱠᱚ ᱮᱦᱚᱵ ᱞᱮᱫᱟ ᱱᱚᱣᱟ ᱞᱚᱴᱟᱨᱤ ᱠᱷᱮᱞᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱪᱮᱫ ᱠᱚ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱪᱚᱝ ᱛᱟᱞᱟ ᱨᱮᱠᱚ ᱰᱨᱚᱯ ᱞᱮᱫᱟ, ᱵᱟᱠᱚ ᱦᱩᱭ ᱦᱚᱪᱚ ᱞᱮᱫᱟ ᱠᱷᱮᱞᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱛᱤᱦᱤᱧ ᱚᱠᱟᱴᱟᱜ ᱫᱚ 31 ᱚᱠᱴᱳᱵᱚᱨ ᱛᱤᱦᱤᱧ ᱟᱹᱭᱩᱵ ᱥᱮᱫ ᱱᱚᱣᱟ ᱠᱷᱮᱞᱟ ᱠᱚ ᱦᱩᱭ ᱦᱚᱪᱚ ᱠᱮᱫᱟ᱾ ᱟᱨ ᱚᱠᱚᱭ ᱠᱚ ᱱᱚᱣᱟ ᱠᱷᱮᱞᱟ ᱨᱮ ᱛᱤᱱᱟᱹᱜ ᱱᱟᱢᱵᱟᱨ ᱠᱚ ᱧᱟᱢ ᱠᱚ, ᱚᱠᱚᱭ ᱠᱚ ᱯᱷᱟᱥᱟᱣ ᱛᱟᱠᱚ ᱞᱚᱴᱟᱨᱤ, ᱩᱱᱠᱩ ᱫᱚ ᱡᱮᱢᱚᱱ ᱢᱤᱫ ᱦᱟᱯᱛᱟ ᱵᱷᱤᱛᱨᱤ ᱨᱮ ᱱᱚᱣᱟ ᱯᱨᱟᱭᱤᱡᱽ ᱚᱠᱟᱴᱟᱜ ᱯᱷᱟᱥᱟᱣ ᱟᱠᱟᱱ ᱛᱟᱠᱚ, ᱚᱱᱟ ᱠᱚ ᱤᱫᱤ ᱛᱟᱠᱚ, ᱱᱚᱣᱟ ᱠᱚᱢᱤᱴᱤ ᱨᱮ ᱢᱤᱫᱴᱤᱡ ᱪᱩᱲᱟᱱᱛᱚ ᱥᱤᱫᱽᱫᱷᱟᱱᱛᱚ ᱠᱚ ᱮᱢ ᱠᱮᱫᱟ᱾ ᱟᱥᱟᱢ ᱠᱚ ᱫᱚᱨᱥᱚᱠ ᱠᱚᱧ ᱧᱮᱞ ᱦᱚᱪᱚᱭᱮᱫ ᱯᱮ ᱠᱟᱱᱟ ᱱᱚᱰᱮᱱᱟᱜ ᱠᱷᱮᱞᱟ ᱟᱨ ᱠᱚᱢᱤᱴᱤᱭᱟᱜ ᱠᱟᱛᱷᱟ ᱠᱚ, ᱫᱟᱢᱟᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱜᱮ ᱟᱸᱡᱚᱢ ᱯᱩᱥᱴᱟᱹᱣ ᱦᱚᱪᱚᱭᱮᱫ ᱯᱮ ᱠᱟᱱᱟ᱾ আজি শান্তিপুৰ বাজাৰ কমিটিৰ যিটো অফিচত আমি যিটো দুৰ্গা পূজা যোৱা 15 অক্টোবৰত আমি শান্তিপুৰ দুৰ্গা পূজা ধামাকা হিচাপে এটা লটাৰীৰ খেলাৰ আয়োজন কৰা হৈছিল। কিবা এটা কাৰণবশতঃ সেই 15 তাৰিখত খেলাটো দিব পৰা নাই। তো গতিকে আমি তাৰ মাজতে এদিন এটা প্ৰেছ মিট যোগেদি জনাইছিলোঁ যে এই 15 তাৰিখৰ পৰিৱৰ্তে অহা 31 তাৰিখত আমাৰ লটাৰী খেলা দিয়া হ'ব। সেইদিনা আমি সকলোৱে আলোচনা কৰাৰ মৰ্মে এই তাৰিখটো আমি সিদ্ধান্ত কৰিলোঁ। সেই তাৰিখ সিদ্ধান্ত কৰাৰ পৰা আজিলৈকে আমি যিমান পাৰে টিকেট বিক্ৰী কৰিলোঁ আৰু সকলো আমি এজেণ্টসকলে ছলে বলে কৌশলে যিমান পাৰে যেনেকৈ হ'লেও আমি টিকেট ডিষ্ট্ৰিবিউট কৰিছোঁ, বিতৰণ কৰিছোঁ। তো এই আজি আমি এই 31 তাৰিখত আমাৰ খেলাটো দিবলৈ আমি সক্ষম হৈছোঁ। তো গতিকে আমি যিটো খেলা ৰুল ৰেগুলেশ্যন এই মানি লৈ আমি সকলোৱে সমাজকৰ্মী, ইণ্টেলেকচুৱেলসকলক মাতি আনি আমি সকলোৱে ইয়াতে মিলিজুলি ৰাইজে উপস্থিত ৰাখি আজি এই খেলা আমি দিলোঁ। এই খেলা দিয়াৰ পিছত যিসকলে টিকেট লোৱা আছে, কুপন লোৱা আছে, সিহঁতে যাতে নিজৰ কুপন ভালদৰে যত্ন কৰি চাই, যিটো ৰিজাল্ট শ্বীট আমি ওলাইছোঁ, এই ৰিজাল্ট শ্বীটত যিটো নিজৰ নাম্বাৰ যদি লাগিছে, তেওঁ কমিটিত আহি যোগাযোগ কৰি এক সপ্তাহৰ ভিতৰত নিজৰ প্ৰাইজটো যাতে লৈ যায়, এই আমাৰ সকলো ৰাইজলৈ আহ্বান থাকিল। আৰু আমি যিটো প্ৰাইজ ইয়াতে মানে পাঁচটা প্ৰাইজ দেওয়া আছে, যাৰ যিটো প্ৰাইজ লাগিছে তেওঁ আহি যোগাযোগ কৰি নিজৰ প্ৰাইজ, নহ'লে প্ৰাইজৰ পৰিৱৰ্তে কমিটি এটা কি এটা ডিচিশ্যন লোৱা আছে, সেই ডিচিশ্যন মতে প্ৰাইজৰ পৰিৱৰ্তে টকাও ল'ব পাৰিব। এইটো আমাৰ এটা কমিটি সিদ্ধান্ত আছে। গতিকে আমি আজি সক্ষম হ'ব পাৰিলোঁ সকলোৰে সহায় সহযোগিতা লৈ। আজি আমি যিটো সকলোৱে ইমান দিন ধৰি টিকেট লৈ ৰিজাল্ট হোৱা নাই বুলি বিভিন্ন মহলৰ পৰা ফোন যোগে আহিছিল যে আমি সকলোকে আহ্বান জনাইছিলোঁ যে ধৈৰ্য ধৰক, আমি সকলো ব্যৱস্থা কৰি আছোঁ যাতে আমি ধৈৰ্য ধৰি কামটো কৰিম, আপোনালোকে হুলস্থুল নকৰিব বুলি সকলোকে আহ্বান কৰা হৈছিল। সেই মৰ্মে সকলোৱে নিজে ধৈৰ্য ধৰি আজিৰ দিনলৈকে বাট চাই সিহঁতে নিজৰ টিকেটৰ